హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ చందన నేచర్ గర్ల్. మన ఛానల్ ఫస్ట్ టైం చూసినట్టయితే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఈరోజు అయితే మనం పులిహోర తయారీ విధానం అయితే చూద్దాం ఫ్రెండ్స్. ఫస్ట్ అయితే మనం ప్యాన్ పెట్టుకొని 4 స్పూన్స్ ఆయిల్ అయితే వేసుకోవాలి ఫ్రెండ్స్. నెక్స్ట్ అయితే మనం పల్లీలు అయితే వేసుకోవాలి ఫ్రెండ్స్. ఎంతో టేస్టీగా మనకి సింపుల్గా అయితే మనకి పులిహోర అయితే రెడీ అయిపోతుంది ఫ్రెండ్స్. మనం ఇప్పుడైతే ఆవాలు అయితే వేసుకోవాలి ఫ్రెండ్స్ 1 స్పూన్. నెక్స్ట్ అయితే జీలకర్ర వేసుకోవాలి 1 స్పూన్. నెక్స్ట్ మినప్పప్పు, శనగపప్పు ఇవైతే వేసుకోవాలి ఫ్రెండ్స్. నెక్స్ట్ అయితే మనం పచ్చిమిర్చి అయితే వేసుకోవాలి ఫ్రెండ్స్. ఇప్పుడైతే ఎండుమిర్చి ఇవన్నీ అయితే వేసుకోవాలి ఫ్రెండ్స్. ఇవి వేసుకొని ఈ విధంగా అయితే మనం కలుపుకోవాలి. చూసారు కదా, ఈ విధంగా కలుపుకున్న తర్వాత మనం జీడిపప్పు అయితే వేసుకోవాలి ఫ్రెండ్స్. జీడిపప్పు కొందరికి ఇష్టం ఉంటుంది, కొందరికి ఇష్టం ఉండదు. ఇష్టం ఉన్న వాళ్ళు వేసుకోవచ్చు, ఇష్టం లేని వాళ్ళు వదిలేయచ్చు ఫ్రెండ్స్. నెక్స్ట్ ఇవన్నీ వేసుకొని కలుపుకోవాలి ఫ్రెండ్స్. ఇప్పుడైతే మనం కళ్యామాకు అయితే వేసుకోవాలి ఫ్రెండ్స్. వేసుకొని ఒక 2 మినిట్స్ అలా ఉండాలి ఫ్రెండ్స్. నెక్స్ట్ అయితే కలుపుకోవాలి. ఇప్పుడైతే మనం కర్రీకి సరిపోయినంత పసుపు అయితే వేసుకోవాలి ఫ్రెండ్స్. మీరు ఎంత తీసుకుంటున్నారో దాని క్వాలిటీని బట్టి పసుపు అయితే వేసుకోండి. చూసారా, మనం పసుపు అయితే వేసుకున్నాం. ఇప్పుడైతే మనం సాల్ట్ అయితే వేసుకోవాలి ఫ్రెండ్స్. మీకు ఎంత సరిపోతుందో సాల్ట్ చూసుకొని వేసుకోండి. మనం సాల్ట్ అయితే వేసుకున్నాం. మనకైతే కర్రీ అయితే రెడీ అయిపోయింది ఫ్రెండ్స్. ఇప్పుడైతే మనం రైస్లో మొత్తం ఇదైతే వేసుకొని కలుపుకోవాలి. ఈ విధంగా అయితే మనం కలుపుకోవాలి ఫ్రెండ్స్. ఎంతో టేస్టీగా మనకి లెమన్ పులిహోర అయితే రెడీ అయిపోయింది ఫ్రెండ్స్. ఇప్పుడైతే మనం లెమన్ అయితే ఈ విధంగా అయితే దీంట్లో అయితే వేసుకోవాలి. మాకైతే ఒక 4 అయితే సరిపోయినాయి ఫ్రెండ్స్. మీకు ఎన్ని సరిపోతాయో అన్నీ అయితే వేసుకోండి ఫ్రెండ్స్. మీరు ఎంత రైస్ తీసుకుంటారో దాని క్వాలిటీని బట్టి అయితే మీరు లెమన్, సాల్ట్ అవి అయితే చూసుకొని వేసుకోండి. లైక్, షేర్, సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.